저희가 이제 이 집으로 이사 온 이유가 있죠? 있죠. 있죠. 뭘까요? 네, 아토피 때문에. 그렇죠. 아토피가 있구나. 우리 희서양의 아토피 치료를 위해서 아파트에서 살다가 도저히 못 견디고 제가 일로 이사를 왔습니다. 이제 이렇게 아스팔트가 아닌 흙에서 마음껏 뛰어놀게 해주고 공기 싶어가지고. 좋겠네. 야. 그 오고 새 집을 짓고 왔는데 저희는 모든 자재가 휘발성 물질이라든지 뭐 본드 뭐 이런 냄새들이 안 나게 친환경으로 지었기 때문에 뭐 보일러를 트거나 해도 전혀 이상한 냄새가 나지 않고 좋습니다. 많이 좋아졌어요. 그렇죠? 네. 먹는 것만 줄이면 많이 좋아지는데. 그렇죠? 그래서 이 집으로 이사 왔습니다. 제가요. 딱 지금 하나 고백할 거는 저희 집이 보면요. 벽지가 좀 공간이 넓잖아요. 요 벽지를 쓰다가 보니까 떨어져가지고 이쪽은 제가 꽃무늬를 이렇게 그치. 깔았거든요. 다 다르네. 그렇지, 그렇지. 모자랐어. 좋아서가 아니라 벽지가 떨어져서 그냥 뭐 특이하잖아요. 그래요, 뭐 나쁘지 않아요. 꽃무늬로 네. 딱 한 거죠. 그리고 이게 제가 자랑하는 벽난로예요. 아하. 그렇게 높이는. 어허. 겨울에 이제 참나무를 떼면서 엉덩이를 쐬이죠. 아하. 외국집 같아요. 그리고 저희가 이 천장 고를 좀 높이 한 이유가 그렇죠. 순환이 어우, 잘 진짜 일이야. 겨울에 웬만한 되게 교회보다 높은데요. 난방은 힘들겠다. 춥죠. 아무래도 이 면역이라든지 감기 바이러스에 대한 저항력이 좀 많이 세진 것 같아요. 근데 있잖아, 참 그 모녀간에 어떻게 참 보기가 좋네요. 네. 다채로운 즐거움 JTBC